이 손끝 병원 가야 합니다. 손가락 끝이 이상하게 부어올랐다면 그건 그냥 변화가 아닐 수 있습니다. 기침 하나 없는데 폐암이라고요? 그 단서는 손끝에 있을 수 있습니다. 손톱이 아래로 휘기 시작했다면 지금 바로 병원을 가야 합니다. 당신의 손끝은 몸속 장기의 상태를 말해줍니다. 건강했던 50대 남성, 손가락 하나로 폐암을 알아냈습니다. 풍선처럼 부은 손가락 끝, 그건 폐가 보내는 조용한 경고일 수 있어요. 그냥 손톱 모양이겠지라고 넘기지 마세요. 당신의 생명을 지키는 첫 단서일 수 있습니다.